อ้วนตะเปาะ กำลังอ้วนตะเปาะ ในน้ำมีปลา ในนามีข้าวพี่น้อง ความสุขของข้อย เลี้ยงหมูแล้วก็เลี้ยงเป็ดเลี้ยงไก่ อยู่นี่มีเป็ดพี่น้อง นี่เห็นบ่ เป็ดหลายหลาย เป็ดหลาย แต่ประมาณ 10 กว่าตัวพี่น้อง เลี้ยงเป็ด เลี้ยงเป็ด เอาข้าวให้มันกินพี่น้อง นี่แหละครับ บ่ต้องซื้ออาหารการกินพี่น้อง อยากหยังก็ อยากกินเป็ดก็ฆ่า กินเป็ดก็ฆ่าเป็ดกิน อยากกินไก่ก็ฆ่าไก่กิน เพราะว่าเฮาเลี้ยงเป็ดเลี้ยงไก่ แต่ว่าก็ซื้ออยู่ ซื้อเป็นบางอย่างที่ว่าเฮาอยากเฮาก็ซื้อ แต่ว่าอันของกินที่มันบ่มีนะ เฮาก็ต้องซื้อ แต่ว่าเป็ดไก่เฮาก็ต้องซื้อ เลี้ยงกินเอง ข้าวก็บ่ต้องซื้อ ปลูกกินพี่น้อง พู้นข้าวเต็มที่ ชีวิตอีสานบ้านเฮาพี่น้อง หากินแบบบ้านๆ อยู่แบบบ้านๆ อยู่แบบบ้านนอกจั่งซี้แหละ มีความสุขพี่น้อง อยู่กับท่งไฮ่ท่งนา อยู่กับดงกับดอน อยู่กับป่ากับเขา เลี้ยงลูกเลี้ยงหลานพี่น้อง แต่บ่ทันเฒ่าดอก แต่ว่าให้พักผ่อน ให้ลูกไปหาเงิน เฮาก็เลี้ยงหลานตั๊วเนาะพี่น้อง ไก่ก็มีเด้อ พาไปเบิ่งไก่พี่น้อง